예, 2024년 4월 11일 목요일입니다. 예, 지금 이제 그 나무를 이렇게 좀 쟁여놨어요. 여지껏 좀 나무 좀 하느라고 이렇게 하니까 이렇게 한쪽 기둥이 없어가지고 일단 제가 나무를 이렇게 대놨어요. 맞춰가지고 이쪽으로 선반도 하나 만들 겸 이렇게 한번 나무를 댈 수 있게끔 붙여 보겠습니다. 간단한 작업이니까 그냥 대충 뭐 이렇게 만들어 볼게요. 좀 양쪽으로 대가지고 간격을 맞춰서 그냥 피스로 딱딱 박아서 할 생각입니다. 어쨌거나 작업 시작하겠습니다. 작업 스타트! 간단하게 붙었어요. 이제 요거를 튼튼하게 아래 하나씩 더 받고 이렇게 하면 될 것 같아요. 됐어. 잘 됐나 한번 볼게요. 딱 50에 됐으니까 이쪽도 체크를 해서 이쪽도 해놓게. 이쪽도 간단하게 끝자. 됐어? 근데 저게 나왔으니까 좀 그러네. 그리고 여기서 아래쪽으로 처음 80이니까 한 40 정도씩 40으로 하자. 40. 이렇게 하면 얼추 기둥은 된 것 같아요. 그러면은 이걸로 혹시 모르니까 이렇게 하나 잡아주는 게 나을 것 같아요. 이렇게. 됐어. 이제 이쪽으로 선반할 거를 잘라 갖고 올게요. 예, 695로 커팅을 해 볼게요. 예, 일단 대 볼게요. 5개 커팅했어요. 했으니까 놔보면 알지 뭐. 예, 맞춰봤어요. 맞추니까 이렇게 얼추 들어가는 것 같아요. 이렇게 해서 놓으면 돼. 이렇게 해서 4개니까 5개를 맞춰가지고 공간을 틈을 약간 띄워서 바로 이제 결합하면 될 것 같아요. 5개. 앞에 거 맞추고 뒤에는 그냥 눈대중으로 해서 가볼게요.
튼튼합니다. 간단하게 이렇게 됐어요. 이제 이쪽을 막아야 돼. 그러면은 그래서 놓으면 되네. 예, 그냥 이렇게 올려놓으면 될 것 같아요. 이제 여기다가 간단하게 혹시 모르니까 한 방씩만 딱 박아주면 되지 뭐. 네, 제일 밑에 건 안 받고 이렇게 해가지고 또 이게 절단을 해 갖고 올게요. 이렇게 놓고 이렇게 싸면은 될 것 같아. 간단해. 일단 이쪽 나머지를 있는 것까지 잘라 가지고 와 볼게요. 되는 데까지 해봐야지. 잔뜩 갖고 왔어요. 이렇게 하나씩 올려놓으면 기가 막혀. 자, 벽이 완성되는 것 같아요. 이렇게 해서 이렇게 하면 되지 뭐. 일단 자빠지지 않게 피스를 한 방씩만. 오케이. 대충 그냥 해버려. 개뿐하게. 아이고. 예, 오늘 작업 현황 말씀드리겠습니다. 기존에 이렇게 기둥이 있었고, 이 기둥을 하나 더 달아가지고, 이런 식으로 이제 해놨어요. 그러니까 이 장작을 이 위에까지 이제 넘어가지 않게 더 쌀 수 있겠습니다. 근데 이쪽 양쪽으로, 이쪽으로 더 메꿔서 더 쌓으면 될 것 같고요. 이쪽으로는 뭐 이렇게 더 수납할 수 있는 공간이 더 생겼어요. 아무쪼록 깔끔하게 잘 된 것 같습니다. 이상!